저희는 땡땡 사거리에서 아니 좀 솔직히 만들어봐. 저희는 땡땡 사거리에서 해서 아파트 단지 내로 들어와서 안녕하세요. 원래 그네를 타려고 했다가 그네를 누가 타고 있단 말이에요. 그래서 저희 시소를 타고 있어요. 와 진짜 어이가 없네 진짜. 저희 이거 앞에 메론이 있어요. 그리고 다이소 가서 뭘 샀냐면 아까 말씀드렸지만 이거를 샀어요. 이게 4개 들어있는 거예요. 이거 피하면이 이거 4개. 저희 이것도 했어요. 하나씩 해서 리롱새롱 메롱 이렇게 붙였어요. 아니 그만하라고요. 아니 진짜. 나 지금 하소밖에 안 듣고 있어. 기다려. 아니 그러다가 갑자기 세게 할 거잖아. 살살하고 있잖아. 저희가 5학년 2반입니다. 갑자기 왜? 아니야 저희는 땡땡 초등학교 5학년 2반. 전 60번. 메롱의 본명은 지읒 시읒 이응. 야 얘가 이미 편집할 때 말했어. 9월 1일은 메롱 지읒 시읒 이응의 생일이에요. 근데 그랬어. 얘가 어차피 우리 다 그거 말했어. 초성 이름. 응. 나는 기억 이응. 그리고요 배롱은 기억 이응 시읒이고요. 그만할게요. 네? 그만할게요. 그만한다고요. 뭘 그만해? 너는 안 해. 세롱은 시읒 이응 시읒이고요. 참고로 배롱이랑 세롱이랑 성은 다르지만 이름은 똑같고요. 리롱은 기억 리을 니은이고요. 재롱은 이응 지읒 시읒이에요. 너랑 이 거의 성이 똑같아. 우리 아빠도 권씨야. 누가 뭐래지? 우리 아빠는 우리 아빠도 권씨고 우리 친할아버지도 권씨고 그 친할아버지 아빠도 권씨. 친할아버지 아빠도 권씨고 그 친할아버지 아빠의 아빠도 권씨야. 나 있잖아. 나 권씨가 36대 돈이래. 7인가 6인가. 야야야 근데 말해버리면 어떻게 기읒 리은이라고 말했는데 권이라고 야, 이름 말 안 했잖아. 밝혀버렸습니다. 기읒 리롱은 권 리을 니은입니다. 좀 평만 다 알려주자. 아 태안진 사람은 메롱은 정땡땡이고요. 이응이고요. 정 배롱은 김이응 시옷이고요. 세롱은 서 이응 시옷이고요. 재롱은 지읒 시읒이고요. 리롱은 권 리읒 니은이고요. 나 혼자 타볼래. 안 돼, 노. 아니 나 혼자 타볼래. 저희는 지금 잠깐 멈추고 쟤못 올라간다. 앉아봐. 못 올라가? 하늘이 정말 이뻐요. 자 이쁘죠? 얼굴 안 나오려고 노력하는 중이에요. 나오면 가리. 짝. 네 이모티콘으로 가려드릴게요. 그리고 있잖아. 아니야. 뭐? 이따가 말해줄게. 영상에서 말하면 안 된단 말이야. 나 올려봐. 올려봐. 너가 들어. 내가 들어? 어. 손이 짧아. 안돼. 야, 너 저기 타. 거기 타. 리롱이에요. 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 리롱. 이렇게 돼. 리롱이에요. 야, 너기 가. 너가 뒤에 타봐. 나 뒤에 타면 이렇게 봐. 그럼 내가 앞에 타볼게. 기다려, 시아야. 갑자기 내려가서 나도 놀랐어. 내가 더 놀랐어. 내가 앉아야지. 에비수 프리미엄. 야야야야야야야야야. 야야야야야야야. 야야야야야. 아 오케이. 저희는 그네를 타고 있어요. 시아야. 저희는
프렌즈였다. 양복 프렌즈라고. 맞아, 양복 프렌즈라고. 우리 발만 나오게 찍어줘. 그림자만. 근데 어차피 생일 파티에서 얼굴을 조금 했잖아요. 얼굴 하긴 했는데. 아, 난 얼굴 하지 말라고 했는데 니나가 아 했으면. 근데 화면이 흔들려가지고 얼굴을 제대로 못 보여드렸어요. 따라가지 마. 여기 너로 가득해 첫 야, 너희 타고 누가 내릴 거? 아 뭐라고요? 누가 내릴 거? 내가 내려야지. 영화 편집 누가 해요? 너가 해야지. 아 왜 나 긴 영상을 왜 내가 다 해? 내가 할까? 어? 내가 해? 야야 한 15분짜리 텐데? 괜찮아. 그럼 아까 그럼 너가 해줘. 네가 톡으로 내려오니까 하기로. 톡으로 보내. 아니 그러면 그것도 좀 그래. 아 그럼 지금 끊어봐. 톡이 촉한 4분 이상이 못 보내니까 끊어.